ও আমার প্রিয় বউ, আমি চা বানানো শিখে ফেলেছি, তোমার আর টেনশন নাই। রোজ সকালে, প্রতি সকালে তোমাকে আমি এক কাপ চা খাওয়াবো আমার মনের পক্ষ থেকে, আমার পক্ষ থেকে, দিল থেকে বলছি। তোমাকে প্রতি সকালে চা বানাতে হবে না প্রিয়। পরে চা। আমি তো বাংলা কম মাতি, শুনে সবসময় ইংলিশ মাতি আমি। ও, আসসালামু আলাইকুম। ভিউয়ার্স, আজকে বাইরের ওয়েদার খুবই গরম। আর সকালে গেছিলাম একটা কাজ করাত, কারেন্টর বিল দেওয়াত, খাসি খাপন বাসার বিল। তো বিল দিয়া আইয়া বড় প্রচুর গরম লাগছে, তো টায়ার্ড আছলাম, অনেক tired, long time ঘুম দিছি আজকে। তো এখন ঘুম দিছি, উঠা ফ্রেশ হইমু, ফ্রেশ হইয়া তো ঘুম থেকে উঠে চা খাওয়া লাগে। সিলেটের যে একটা ঐতিহ্য, চা খাওয়া লাগে। তো আজকে এখন আমার নিজের হাতে আমি চা বানাইমু, বাসাত কেউ নাই, যার ফাঁকে আমি নিজে চা বানাইমু। তো হোক, আমি গিলা চা বানাই, এখন ফ্রেশ হইমু, তারপর গিয়া চা বানাইমু। লগে আঁকো। এগুলো তো ঠান্ডা পানি, খাওয়া নেই? ইয়েস, ঠান্ডা পানি। এখন আমার ভাই ঠান্ডা পানি খাইরা, তাইন গলা ভিজাইরা, ভিতর ঠান্ডা হইতো করি। আমার ভাই এক পানি খাইলে এখন বোতলর মুখ লাগাইরা। প্রথমে একটা কইতাম চাইলাম, আমি জীবনে চা বানাইছি না, আর জানি না চাটা কিলা হইব। আর প্রথমত আজকে বাসাত কেউ নাই, যার কারণে একটা চান্স নিলাম, ও চা অইলে অইব, না অইলে নাই। চেষ্টা করবো, চেষ্টা করলে তো ট্যাক্স দেওয়া লাগে না একেবারে। ঠিক আছে জাত ভাই? জি। এখন ঘটনা হইল গিয়া, আর দেখতে তো গিয়া ভালো লাগে। তার দেখুন দেওয়া। কিন্তু তো বাপ মা। ছোট্ট একটা ডেগ আছে ভাই, সাদা, ছোট্ট একটা ডেগ। বুঝছো? জি, জি। জি ভাই, সিং কান্দা যাচ্ছে। ফোন করিল, হ্যাঁ। অখন আমার ভাইয়ে ডেগ ধইরা, কোনোদিন ডেগ ধইছইন না, ও আমার ভাইয়ে ডেগ ধইরা। দেখউক্কা আপনারা, আমার ভাইয়ে কিলা ডেগ ধইরা। আশা করি পারছইন। জি। তুমি চা খাইবে নি? জি, আমি চা খাইমু ভাই, আপনার চা খাইবার লাগি আমি বইতাছি। বাবা, লাইট জ্বালাই। লাইট কই? সুইচ কই? লাইট ভাই, ওই বারা, বারা তল। ও, ও, চমক জ্বালা। ও তো আমরা চার ডেগ, অখন আমরা গ্যাসো নিয়া বুয়াইমু। দুইজনের ওই মানে? দুইজনের, জি, দুইজনের অইব। অখন ভাই নিজে ডেগও ধইলাম। বিয়া করার পরে আল্লাহ জানেন কিতা হয়। জি। কাপড় ধোয়া লাগেনি। তো ঘটনা হইল গিয়া। হ্যাঁ। বিসমিল্লাহির রহমানির রহিম। অখন ভাই আমার গ্যাস জ্বালাইছইন, জ্বালাইয়া ডেগ দিছইন অগুর মাঝে। Yes. আমার চা বানানোর টেকনিকটা আমি আপনার কই। আমি বিভিন্ন রকম দেখছি তারা কিলা চা বানায়। চা পানিটা আগে গরম হইতে হইব, টাটকা লাল হইতে হইব। টাটকা লাল হওয়ার পরে আপনি চার পাতা দিবা, চার পাতার লগে আপনি পরে দুধ দিবা না, পরে তো পরে দুধ দেওয়া লাগে। এখন হইল গিয়া চার পাতা তুকাইতাম। চার পাতা মাখিয়া বেনে করে দি, বয়ামর মাঝে আছে ভাই। জি, আপনার যেটা লাগে আমারে কইবা ভাই। জি না, ছোট বয়ামর মাঝে। জি না, এলাচ নাই, ছোট চার পাতার ছোট বয়ামো আছে, দেখইন যেন ও যেন আমরা যেন আছে না নি, গুড়র বয়াম, গুড়র বয়াম নাই নি ছোট, ও ছোট বয়ামো, গুড় যেন বয়ামো মিলে, কিনতে মিলে। মাইক্রোওভেনের সাইডে দি আছে ভাই, বুঝছইন নি? আপনার যেটা লাগে আমারে কইবা ভাই। আমার ভাইয়ে, কিতা, তাইন লন্ডন থাকি আইছইন, কিন্তু কুনটা কিতা করতা পাররা না। আমি হকলতা কইয়া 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 দেওয়া লাগে। ইয়ে নাই বা। তাও তো ফাইট পাইলাম না। ভিউয়ার্স, চা পাতা কিন্তু আমার চোখের সামনে তো, কিন্তু আমি এনে যা বয়াম আছে সব বয়াম তুকাই দিছি। চা পানি উতরাই দাও। আশা করি চা মজা অইবো। বুঝছইন নি? নয়া বানাইরা দেখিয়া আশা করি আমরা খুব ভালা চা অইবো। আপনারা সকলে দেখউক্কা আমার ভাইয়ে চা বানাইরা। অখন চার পাতা দিরা আমার ভাইয়ে ডেগর মাঝে। বুঝছইন নি? জানলাম না অখন আমার ভাইয়ে কিতা খাওয়াইবা। বা ওই চার পাতা চা হোক, আমরা কাপ ধই। দুইজনে চা খাইলাম। অখন দেখো আমার ভাইয়ে কাপ ধই দিল। দুইটা কাপ লইছইন ভাইয়ে। ভাই, লিকুইড দি দেওয়া লাগে ভাই। লিকুইড দেওয়া লাগবে? জি, লিকুইড দিও না, উপরে কিতা আছে ভাই? না, লিকুইড লাগতো না। ভাই আমার লন্ডনি, বুঝছইন নি? বেশি দিন অইছে না, এক হাপ্তা অইছে আইছইন। না, এভাবে বলো না, আমি বলি তোমাকে। না, আমি বাংলাদেশো আইছি আজ কয়েকদিন হইছে, বুঝছো না নি? এটা আমি তেমন একটা পারি না। আমরা লন্ডন এটা মনে করো, এটা কফি খাইছি, চা কম খাই। এদিকে আমার চা কিন্তু জ্বলে পড়ে যায়। আমি কিন্তু বাংলা কম মাতি, বুঝছো না? সবসময় ইংলিশ মাতি আমি। ওদিকে আমার চা উতলিয়ে পড়ে যাচ্ছে, আর তুমি মাথায় আমার। তো ভিউয়ার্স, এখন আমরা চা কাপ ধই, cup, cup, cup. আমার ভাইর বাঙালি খুব ভালা লাগে, বুঝছইন নি? তাইন বাংলা মানুষ খুব ভালা লাগে। নিজে চা বানাইতে তাইন দ্বিধাবোধ করইন না। বাংলাদেশো তাইন আইয়া নিজে চা বানাইন। ও, বাংলাদেশের পরিবেশ খুব নিজে চা খাইন, বুঝছইন নি? ওদিকে আমার ভাইয়ে অখন চামচ ধইরা। ও, sugar, sugar. Sugar, সুগারটা আছে ভাই ফ্রিজারের উপরে দি। ইয়েস। বুঝছইন নি? অখন ভাই আমার উন্দালো যাইরা। ও, চাকনি, চাকনি, চাকনি। ও, চাকনি ভাই, অনো লালো। এটা হচ্ছে চাকনি, চাকনি। জি, জি। আমার ভাই চাকনি ধইরা অখন। 2 চামচ চিনি দিবা, দুইটার মাঝে 2 চামচ, 2 চামচ করি দিবা, বুঝছইন নি? আর দিলে আপনার যতক্ষণ ভালা লাগে দিবা। ঘটনা গেছে দাদু ভাই। জি ভাই, খুব করছেন ভাই। মানে, জানি না চাটা আজকে কিলা অইব। জি। তারপরে আমরা না ভাই, নয়া মানুষ ভাই, বুঝছইন নি? আখতা ধরি চা বানাইরা, কিলা অইব বুঝরাম না আমরা। তারপরেও আমরা আচ্ছা, চা, আমি তো সবসময় কফি খাই, কফি। এত চা আমি থোড়া খাই। বুঝলাম না। ওই দেখো, আমি কিতা তো এক কিতা তো রাখছি। কই চা তাহলে কই দিল? ইয়া। আমার ভাইয়ে যে সময় বাংলা মাতইন, এক সময় শুদ্ধ ভাষায় যেমন বম ফুটের লাগে। অখন তাইন আতাবেরি দি আনবা, বুঝছইন নি? আরো, জি, জি ভাই সাহেব, আরো লিকার বারইতে অইবো, আমার ভাইয়ে কইরা, বুঝছইন নি? তারপরে আপনারা দেখউক্কা, আমার ভাইয়ে নয়া। আরেকটা কাজ করবা আপনারা। জি। যখন চা, দুধর চিনি এখানো করবা, তখন পানাটাকে একটা নেমলা, আখটারে একটা মিক্স করি দিবা। যেমন আমি আপনারে কই, ওই যে আমরা সময় ছাতর ঢালাই দিই, ঘরর ছাতর ঢালাই দিলে আমরা বালু, পাথর, ইট, সিমেন্ট, ওটা এখানো ওইরকম বুঝাই না নি, তো আপনারা ওটা করে দিলে, বুঝছেন? মানে সান্নাইরা? মানে ওটা এখানো মিক্স করে দিবা। মিক্স কইরা সান্নাইবা, জি। জি। চাটা আরো খুব মজা অইবো, বুঝছইন নি? লন্ডনি ভাই সাহেবে যখন লাড়া দিরা, চাটা আসলেও খুব মজা। চাটা কিতা পাকর দেওয়া যায়? পাকর দেওয়া হলো দুধ, মরিচ টরিচ? জি না, মরিচ, জি না, মরিচ টরিচ ইতা দিলে আপনার, বুঝছইন নি? আপনে নিজেও খাইতা পারতা নায় ভাই সাহেব। অখন ভাইয়ে আমার আতাবেরি দি তাইন চার হান্ডি কিতা কররা অখন, দুইটা। ভিউয়ার্স, আমরা সাকসেস, ক্যামেরা দেখাও একটু তারারে, চা কিতা হইছে। ওই দেখউক্কা, আমার ভাইয়ে চা কিতা করছে। হয়ে গেছে, মোটামুটি কালার একটা মোটামুটি কালার একটা বার হইছে। জাভেদ ভাই। ভাই, এটা আমার আন্দাজ ধরেন, আন্দাজ। একবারে একুরে 2 কাপ হইছে। এক ফুটা পানি বেশিও না, কমও না, ওই তো ওটা। এক ফুটা পানি বেশি হইছে না, কম হইছে না, পুরো একবারে একবারে অরিজিনাল চা হইছে ভাই। এটা এখন তাইন আতাবেরি থইরা। ও আমার প্রিয় বউ, আমি চা বানানো শিখে ফেলেছি, তোমার আর টেনশন নাই। রোজ সকালে, প্রতি সকালে তোমাকে আমি এক কাপ চা খাওয়াবো, আমার মনের পক্ষ থেকে, আমার পক্ষ থেকে, দিল থেকে বলছি, তোমাকে প্রতি সকালে চা বানাতে হবে না প্রিয়। ও, ঠিক আছে না? জি। বাহ, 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 বাহ। জাভেদ ভাই, আমি যে চা বানাইলাম, তুমি চা খাইলা, কেমন লাগে ভাই? উফ, মন থাকি কইও, মন থাকি কইও, হাছা কথা, কিলা হইছে? আলহামদুলিল্লাহ ভাই, দুর্দান্ত হইছে চা, খুব মজার চা হইছে ভাই, ইলা চা আমি কোনো সময় খাইছি না। বুঝছো নি? ভাই, ওই জন্য চা বানাইতে চেষ্টা করছইন যেন খানো বহুতটা। আর তাইন নিজর হাতে আমারে চা খাওয়াইরা। আমি খুব খুশি হইছি ভাই, এদিন লন্ডন থেকে আইয়া আমারে চা খাওয়াইরা। আচ্ছা, আমি লন্ডনি হইলাম কোন দিন? কি? বুঝছো নি? আচ্ছা, আমি লন্ডনি হইলাম কোন দিন? তুমি লন্ডনি কইলা। আবার এরা আমার যারা আছইন ভিউয়ার্স, এরা হকলে জানে আমি খাঁটি সিলেটি। আমি খাঁটি সিলেটি, তারা জানে। আমি লন্ডন হইলাম কবে? জি না ভাই, এখন না, দুই দিন পরেও তো আপনারা কিতা করবা, বুঝছেন নি? হ্যাঁ। যাইবা। ওহো। এর লাগি তুমি আপনারে একটু উন্নত করতাম চাই। ও, উন্নত, আপডেট। ও নো, তুমি, ভালোবাসি তোমাকে, ও ভাই, I love you, I love you, I love you too, I love you too. ভালোবাসি, এর লাগি। ঠিক আছে, এখন আমি চা খাই, তুমি তো চা খাইলা, আমি খাইলাম না, তা আমি খাই আর দেখি। ভিউয়ার্স, মন থাকি আমি কইরাম আপনারে, মন থাকি, মানে, চাটা কিন্তু সেই হইছে। আমি কইরাম, আমি তো অনেক জায়গায় চা খাইছি, তো আমার হাতর চা, আমার কাছে কিলা কইতাম, মানে, এত মজা হইছে চাটা, আলহামদুলিল্লাহ। এই চাটা মার্কেটো গেলে আপনার 150 টাকা দেওয়া লাগবে। Plate, plate. Two piece. নিজের মনের মতো চা বানাইছি, নিজের মনের মতো চাও পাইছি, আলহামদুলিল্লাহ। আমার হাতর চা মজা আছে। প্রিয় বউ, আমি আবারও বলি, আমার হাতের চা অনেক মজা, তুমি খাইলে ভুলে যাবে, ভুলে। ভুলে যাবে তোমার সেই পুরনো স্মৃতিগুলা আমার হাতে এক কাপ চা খাইলে। সো চা যখন খেয়েছি তো চা তো দইতে হবে, তা না হলে ওরা এসে আমাকে ঝাড়ি দিবে। তারা যখন ভিডিও দেখবে তখন তারা বলবে, "আমি তো অবাক, তোমরা, আমরা ছিলাম না, এত কাজ করে ফেলেছো।" তো আপা, একটা কাপ দই। যে আমরার লগে থাকবা। আপনার লগে আমি একবার বুক মিলাইতাম চাই ভাই। অবশ্যই, অবশ্যই মিলাইবে। কারণ কিতা? ভাই, আপনে অত মজার চা বানাইছইন ভাই। এখন জাত ভাই, তুমি কইছেন, আমরা যে চা খাইছি, তারা আইলে বুঝতা পারবা? না। বুঝলি বা, ও ব্র্যান্ডটা দেখাত তো তোরা কি চা খাইছি। টান টানা, শেষ, না, চা খানি শেষ। তারা সত্যি, সত্যি জায়গায় জায়গায় আছে। তারা হয়তো আর আমরা চা খাই, যখন তারা ভিডিও দেখবো তখন তারা বুঝবো না, আমরা তো কাজ সেরে ফেলেছি।